說夜店的燈還亮著，你的世界卻歹勢歹勢，我閃窟啦閃窟啦。欸，你技術足歹的呢。無啦，啥物技術歹？我5歲時陣我就做騎腳踏車，騎甲寫寫叫啊！你咧技術歹？5歲騎，有啥物了不起啊？我3歲就曉騎。很少，你三歲就曉騎啊？嗯。我看你三歲騎哦，是彼種哦，彼囡仔你騎彼種三輪車才對。好啦，我欲加速啊！別再哭了，別再難過。欸，你騎較慢啊！袂啦，是咧驚啥？哦，這風偌涼的咧，騎腳踏車扇風，這嘛是一種享受啊！再多的傻和錯，一笑帶過。Please don't cry, everything will be fine。放下所有遺憾。欸，真正足涼的咧。嗯，這擺你才知影，而且哦，我這個帥哥在是袂袂歹。啊，你講啥？啥物帥哥？佇佗位？我哪會無看著？非得哦，我就感覺我家己是帥哥，足飄撇的，按呢就好啊。欸，啊你是頭一擺予載哦？嗯，是啊，我確實是頭一擺坐腳踏車。啊，你拄才毋是講你三歲就會曉騎腳踏車啊？啊，你毋是嘛講我騎的是彼種三輪車？我就知。阮爸哦，驚我騎車會跋倒，所以自我細漢開始哦，不管是腳踏車抑是歐多擺，伊攏不准我學，也不准我予人載。所以哦，我敢若騎過小朋友彼種三輪車。爸就是保護你，保護甲過頭去啊！我承認啊，阮爸確實是真疼我，我應該是這個世間上上愛。彼是當然的啊！人講哦，彼查某囝就是哦，爸爸哦的前世的情人啊。啊是講你媽媽，你媽媽看著恁爸爸這爾保護你，伊攏袂食醋。阮媽，彼個是另外一段故事啊，以後有機會再共你講。哦，啊，無按呢啦，等你跤若是好，我再教你按怎騎腳踏車無？真正是咧？欸，你講的袂當反悔哦。嗯，彼是當然的啦。男子漢大丈夫哦，一言既出，彼四台哦，腳踏車攏叫袂轉來啊。四台腳踏車。哦，歹勢歹勢，我咧閃窟啊！哦，你莫啊，你莫啊！踅你好無？好，我知啊，這頭前的窟啊，誠濟。再多的傷和痛，